안상학 시집. 남아있는 날들은 모두가 내일. 시인의 말. 시를 쓰면서 시를 쓰지 않아도 좋은 날이 오기를 빌었다. 그런 날은 오지 않았다. 세상은 사랑보다 슬픔이 많다는 것을 인정한다. 그렇더라도 시를 쓰지 않아도 좋은 날이 오기를 빌고 또 빈다. 자꾸만 늘어나는 슬픔으로 자꾸만 줄어드는 사랑을 차갑게 안는다. 자꾸만 녹아내리는 빙산을 안는 심정으로. 바닥행. 어둠 같은 것, 겨울 같은 것 말고 바닥을 달리 뭐라 할까요? 두 동강 난 동맥 같은 것, 16층과 결별하는 것 따위를 바닥이라 할까요? 살 땅을 찾아 나섰다가 죽어 땅에 오른 시리아 소년의 발바닥이 딛고 있는 허공을 바닥이라 할 수 있을까요? 이 땅에서 저 땅으로 건너가는 컨테이너에 갇힌 발바닥에게는 사방, 육방 바닥이 되는 그런 바닥 말고 진정한 바닥은 어디 있을까요? 바닥을 쳤다고, 오를 일만 남았다고 발을 굴렀을 때 허방처럼 빠져든 그런 바닥은 대체 뭐라 이름 불러야 할까요? 아침이 오고 있다는, 봄이 오고 있다는 말 같지 않은 말의 타이밍은 어느 페이지에 끼워 넣어야 적절할까요? 동강난 동맥을 이어붙인다고 기도에서 호흡이 재생될까요? 16층 바닥과 결별하고 만난 바닥을 치면 날아오를 수 있을까요? 기어서라도 오를 수 있을까요? 아침도 봄도 아닌 시절에 나팔꽃은 시계 방향으로 감아 올라가고 박주가리는 반대 방향으로 올라가며 더덕은 왼쪽, 오른쪽 자유자재 올라가는 풍경의 역방향. 코앞은 숨이 멎을 것만 같은 바닥입니다. 북녘 거처. 당신은 인생길에서 돌아가고 싶은 길목이 있습니까? 나는 갈 수만 있다면 가고 싶은 길목이 있습니다만 1978년 여름 한 달 살았던 불암산 아래 상계동 종점, 가짜 보석 반지를 찍어내던 프레스가 있던 작은 공장, 신개발지구 허름한 사람들의 발걸음, 먼저 자리 잡고 프레스를 밟던 불알 친구, 비만 오면 질척이던 골목 안 그 낮은 지붕 아래 시를 처음 끼적여 본 공책이 놓여있던, 내가 살아본 이 세상 가장 먼 북녘 거처. 돌아갈 수만 있다면 딱 그 시절로 돌아가고 싶습니다만 그해 여름 안동역에서 청량리행 열차를 탄 17 소년. 행복과는 거리가 먼 러셀의 책 한 권, 싸구려 야외 전축 유행가 레코드판 몇 장, 세 번째 아내를 둔 아버지가 살던
셋방을 벗어난 까까머리. 전형처럼 후줄근하게 비는 내리고 청량리 앞 미주 아파트. 식모 살던 동생이 남몰래 끓여준 라면 한 끼 훌쩍이던 식탁. 누이 동생이 그토록 다니고 싶어한 학교를 자퇴한 소년. 상계동 중점. 창이 없는 그 집 17 한 달. 그 어느 하루로라도 돌아가고 싶습니다만 지금은 지하철 4호선 종점 당고개역 솟은 그 너머 아베 편지 한 장 받아들고 눈물 찍으며 돌아섰던 이제는 의지가지 없는 그곳. 불알 친구는 10년 뒤 낙향하여 낙동강에 목숨을 흘려보냈고 편지 한 장으로 나를 불러내렸던 아베도 오래전 소식 없고 누이 동생도 다른 하늘을 이고 산지 오래. 17 소년만 꾸박꾸박 혼자서만 나이 먹어가며 이 낡은 남녘에서 다 늦어 또다시 가출을 감행할 꿈을 꾸며 그 북녘을 떠올려 봅니다만 진작부터 야외 전축도 없고 난 정말 몰랐었네. 채병걸 레코드판도 없어진 지 오래입니다만 갈 수만 있다면 단 몇 시간만이라도 그동안 써왔던 시들을 하나하나 지워가며 내 삶의 가장 먼 그 북녘 거처로 돌아가고 싶습니다만 나를 아는지 모르는지 당신은 인생길 어디 돌아가고 싶은 길목이 없습니까? 있다면 남녘입니까? 북녘입니까? 북녘입니까? 남녘입니까? 미안한 일인지 어떤지 나는 아직 그 북녘입니다만 당신들은 지금 어느 녘에 있습니까? 간 고등어. 전우익 선생 생전 어느 날 귀내 마을 그의 집에 갔을 때 일이다. 때마침 저녁을 지으려고 쌀을 씻으려던 양반이 찾아든 손들을 보고 반색을 하며 사람 수대로 쌀 한 주먹씩 더해 밥을 안치고는 접대를 하겠다며 부엌 실경에 메어 달린 쩔어 빠진 간고등어를 내리는데 난데없이 구데기가 툭툭 떨어지는 것이 아닌가. 손들의 표정이 말이 아니었는데 그 양반은 보란듯이 간고등어 뱃대기를 열고 그것들을 마저 털어내고는 여상실이 아궁이에 밀어넣고 입맛을 쩍쩍 다셔가며 구워내는 것이었다. 이윽고 밥상이 차려지고 저녁을 먹는 중에도 손들의 수저질은 영 마뜩지 않았는데 주인장은 바싹 구운 놀놀이한 간고등어를 먹어보라며 왜 안 먹느냐며 맛있다며 끝내는 혼자서 대가리까지 바수어대며 종래에는 손가락까지 쪽쪽 빨아대는 통에 어느 손은 속이 메스꺼려 슬그머니 빠져나가 뒷간으로 갔었는데 앞불싸. 거기서도 바글거리는 그것들을 보고는 그만 밥 먹을 때 할 이야기는 못될 일을 저지르고 말았다는.
안동 식혜. 일찍이 어매 없이 자란 나는 당연히 우리 집 식혜 맛을 알지 못해서 어쩌다 그것이 땡기는 겨울날이면 내 그리움은 구름재 넘어 맏엄의 집을 기웃거리곤 하는데, 그 어느 맵찬 설날 아침 차례를 지내러 큰 집 가는 길에도 여느 차례 음식보다 먼저 떠오르곤 하던 식혜. 차례 음식상 물리고 나면 한 보식이 담겨 나오던 그것. 살얼음 사각대는 맑고 발그레 싹싹한 생강과 고춧가루와 엿기름을 한데 훌 버무려 걸러 짜낸 물에 뽀얀 찹쌀과 노리끼리한 차좁쌀로 쪄낸 밥알 사이사이 깍둑썰기를 한 묵구 조각들이 서성이는, 그 위에 채를 친 밤과 땅콩 몇낱 고명으로 올린 고소, 시원, 달콤, 매콤, 얼콤한 그 맛은 대개 부뚜막 외진 곳이나 뒤란 축두막 위에서 얼거니 녹거니 하며 종래에는 새콤한 맛까지 드는 것으로 설날부터 보름까지 날매동 다른 맛의 깊이를 더해 갔는데, 세배 다니는 집직매동 맛도 생김새도 하나같이 달랐는데, 세월은 턱없이 흘러 겨울을 건너는 중 어쩌다 낯선 타관을 떠돌거나 고향에 있어도 쓸쓸하고 차가운 밤이면 문득 떠오르곤 하는데, 기중 생각나기로는 구름재 넘어 맏엄의 집 부뚜막이나 뒤란 축두막에 자리 잡은 것으로 마음은 벌써 달큰한 항아리 곁을 어리되곤 하는데, 그래도 그곳과 같이 떠오르는 손맛의 주인이 어매가 아니고 맏어매여서 다행한 일이라고 골백번 생각하며 그리움을 제우 달래나 보는 것인데, 그곳 참. 헛제사밥. 입담 하나는 낙수 이남에서는 최고였다는, 평생 안씨로 불린 우랍의 입담 중에는 안동 헛제사밥 유래에 얽힌 이야기도 있었는데, 대충 줄거리만 옮겨 쓰자면, 그 옛날 안동하고도 와룡 어느 고을에 안부자가 살았다는데, 그 양반 사람 참 기분 상하지 않게 남을 돕는 재주가 있었다는데, 그중 하나가 없는 제사도 만들어가며 제사도 지내지 않은 헛제사밥을 음복인 양 삼이웃에 돌리는 것이었는데, 영문도 모르고 동네 사람들은 그저 한 달에 두세 번은 참하게 돌아오는 제삿날을 기다리며, 그런 날은 삼이웃이 등잔불을 밝혀놓고 입이 마르도록 봉제사 접빈객 극진한 안부잔에 칭송하며 자시가 지나도록 목을 빼고 기다리는 통에 동네가 다 화냈다는데, 그때만 해도 굶는 것을 끼니 챙기다시피 하던 시절이라 그 양반 덕에 삼이웃이 그래도 가끔은 이 밥에 고기 몇 저름은 구경하며 살았다는 이야기란 말씀. 어쩌다 이제는 헛제삿밥을 사 먹는 시대가 되어 오늘도 나는 외지에서 온 손님과 겸상하고는 5가지 나물에 밥 한 공기 엎어 지렁 두어 숟갈 쓱쓱 비벼 간고등어 상어꼬지 달달하게 우겨 넣다 보면
나도 그만 안시가 되어 손님에게 이야기를 들려주고 싶어 오물거리던 입이 다 근질근질해지는 것이었던 것이었다. 언총 1. 하나님을 하느님이라고 고쳐 부른 사내. 강제에 점령된 한반도에서 잉태되어 적국에서 태어난 사내. 섬나라 글을 배우고 돌아와 한글로 글을 쓰다 간 사내. 하나님 아버지를 찾던 한 사내는 광야를 떠돌다 갔고, 하느님 아버지를 찾던 한 사내는 독가에서 머물다 갔다. 그의 방주에는 딱새와 강아지와 토끼와 염소 몇 마리, 옥수수와 호박과 들깨와 부추 몇 포기, 그가 날려보낸 비둘기는 돌아오지 않았다. 산비둘기도 집비둘기도 감람나무 잎사귀를 물고 오지 않았다. 그의 방주에는 한 번도 무지개가 뜨지 않았다. 하느님 아버지, 내 아버지는 어디 있나요? 2. 그는 평생 단 한마디 말의 무덤을 간직하고 살았다. 수없이 많은 문장을 썼지만 단 한 문장만은 가슴속 무덤에 묻어두고 살았다. 세상에서 가장 간단 명료한 문장. 누구나 한번 들으면 가슴부터 내려앉는 문장. 내 가슴속 말의 무덤을 너에게 보여주마. 내 죽거든 나를 대신해서 세상에 이야기해 주렴. 그의 가슴 속에서 내 가슴 속으로 이장한 말 무덤. 유언을 집행할 파묘의 날을 기다리는 단 한 문장. 빌뱅이 언덕 권정생. 별 보는 산 빌배산에서도 가장 낮은 언덕이어서 가장 먼 별을 올려다보는 빌뱅이 언덕. 그 산, 그 언덕이 바람막이 선, 버들치 시냇가, 옴팡진 땅 오막살이 집 한 칸. 그보다 더 높은 집은 상여를 넣어두는 곳집. 그보다 더 낮은 집은 강아지들이 거쳐갔던 집. 그 사이 바람벽 어디쯤 노랑 딱새가 살던 집. 세상 가장 낮은 빌뱅이 언덕에서도 내려다 봐야 하는 앵두나무와 키 재며 선 오막살이 집 한 칸. 집주인에게는 그 언덕이 세상 가장 높은 하늘이었다. 이른 생애 끝 그는 가장 현실적인 하늘로 돌아갔다. 빌뱅이 언덕에 뿌려진 뼛가루, 권정생, 별자리, 그의 새 집. 지붕도 바람벽도 담도 울도 없는 오막살이 집 한 칸. 가장 낮은 언덕이 그에게는 하늘이었다. 입춘. 몸도 마음도 청춘이라고 생각했던 그때 나는 완전하게 죽었던 것이 분명하다.
아무도 내가 부르는 소리를 듣지 못하고 지나가고 누구도 내가 흘리는 눈물을 눈치채지 못했다. 나만 이 세상에서 나를 눕힐 방 한 칸 없는 것만 같고 세상 모든 사람들은 누구나 집이 있는 것만 같았다. 어느 골목에서 바라보던 집들의 불빛은 딴 세상만 같았다. 마음을 잃어버린 몸처럼 세상에서 나는 서러웠다. 그때 내가 죽지 않았다면 그럴 리가 없었을 것이다. 세상 모든 사람들은 서로 눈을 맞추며 노래를 부르는 것만 같았고 내가 부르는 노래는 누구도 듣지 못하는 것만 같았다. 나에겐 아무것도 없었고 남들은 뭐든 다 있는 것만 같았다. 옷을 벗고 미친 듯이 뛰어다닌들 누구 하나 돌아볼 것 같지 않았다. 몸을 잃어버린 사람처럼 세상에서 나는 외로웠다. 몸도 마음도 완전한 청춘이라고 생각했던 그때 나는 무덤보다 더 깊은 바닥을 치고 있었다. 봄이 오는 방식이 늘 그렇듯이 봄이 아닌 봄 속에서 나는 가슴 속 남모르는 꽃 한 송이만 어루만지며 내겐 꽃 피고 질 춘삼월이 없을 것만 같은 날들을 살았다. 몸도 마음도 잃어버린 사람처럼 세상에서 나는 살았다. 몽골에서 쓰는 편지. 독수리가 살 수 있는 곳에 독수리가 살고 있었습니다. 나도 내가 살 수 있는 곳에 나를 살게 하고 싶었습니다. 자작나무가 자꾸만 자작나무다워지는 곳이 있었습니다. 나도 내가 자꾸만 나다워지는 곳에 살게 하고 싶었습니다. 내 마음이 자꾸 좋아지는 곳에 나를 살게 하고 싶었습니다. 내가 자꾸만 좋아지는 곳에 나를 살게 하고 싶었습니다. 당신이 자꾸만 당신다워지는 시간이 자라는 곳이 있었습니다. 그런 당신을 나는 아무렇지도 아니하게 사랑하고 나도 자꾸만 나다워지는 시간이 자라는 곳에 나를 살게 하고 싶었습니다. 그런 나를 당신이 아무렇지도 아니하게 사랑하는 내 마음이 자꾸 좋아지는 당신에게 나를 살게 하고 싶었습니다. 당신도 자꾸만 마음이 좋아지는 나에게 살게 하고 싶었습니다. 몽골 소년의 눈물. 염소가 풀을 뽑아먹는 동안 사막은 저도 모르게 조금씩 넓어지고 있다. 더 막막해져 가는 사막에서도 지금 여기 없는 꿈이 지금 여기 있는 아픔을 위로할 수 있을까? 사막의 한 줌 낙타똥 같은 어느 마을,
할아비 밑에서 자라는 어미아비 없는 소년을 만났다. 할아비는 사위집에 손자를 맡기고 떠났다. 멀어지는 트럭. 발을 동동 구르며 마구 허공을 핥히던 조막손 소녀는 마을 어귀 모래 언덕까지 올라가 한참을 바라고 서 있었다. 몽골은 눈물이 드물다는데 소년의 눈물, 광막한 곳에서는 헤어지는 시간도 길었다. 지금 여기 없는 꿈이, 지금 여기 있는 아픔을 어떻게 이길 수 있을까? 몽골식 이별을 보면서, 양고기 칼국수를 먹으면서, 지금 내가 살고 있는 나라에서 여태 만나온 삶의 아픔과 그래도 살게끔 한 꿈의 거리를 생각한다. 좀처럼 좁혀지지 않는 간격을 생각한다. 죽은 사람을 다시 만나려는 꿈은 어디서나 가혹하다. 대체될 수 없는 꿈을 가지고 살기엔 사막은 막막하다. 무슨 꿈이 있어서, 무슨 아픔을 이기고 살기엔 지금 여기는 마음의 둘레가 너무 넓다. 그래도 여기가 몽골이 맞다 하면 소년의 눈물도 드문드문 두물어질 것이다. 고비. 문명 밖으로 밀어냈다고 생각한 고비로부터 오히려 내 삶이 밀려난 것은 아닐까. 하늘보다 땅이 더 넓다는 생각을 처음 해봤다는 어느 소설가의 과장된 표현은 사실에 가깝다. 물은 낮은 곳으로 흘러가고 바람은 비어있는 곳으로 불어간다. 연못에 담긴 물처럼 마음 가는 곳에 몸 부리고 부려놓은 몸에 마음이 담기는 여기, 사람들의 눈동자. 하늘이 땅을 감싸고 있는 듯도 하고 땅이 하늘을 품은 듯도 한 여기에서는 몸과 마음의 거리가 없다. 지울 경계도 없다. 스스로 그러하게 생겨먹은 것들과 될 수 있으면 어떻게 하려고 하지 않는 사람들이 아스라이 살아가고 아스라이 죽어간다. 상수리 나무. 우리 사이가 너무 멀면 먼 내일을 기약해야겠지. 불과 50년 전 헐벗은 뒷동산이나 앞산처럼 그때 그렇게 홀로 우람하던 그 상수리 나무처럼 도토리를 나르는 다람쥐를 바라보며 늙어가야겠지. 너와 나 숲이 되기 위해서는 아무래도 지금은 우두커니 서서 지그시 바라봐야겠지. 그저 서로가 아니라 부지런한 다람쥐를 바라봐야겠지. 도토리를 숨기는 굴 속을 기억해야겠지. 가슴 졸이며 지켜봐야겠지. 도토리 숨긴 곳을 잊어먹은 다람쥐가 고개를 갸웃거리며 이리저리 찾아 헤매는 모습을 발이 묶인 사람처럼 지켜봐야겠지. 발을 묻은 상수리 나무처럼 지켜만 봐야겠지.
먼 곳. 내 몸의 가장 먼 곳이 아픈 것은 내 마음의 가장 먼 곳이 아픈 까닭이다. 내 마음의 가장 먼 곳에 가서 하루 종일 간병했더니 내 몸의 가장 먼 곳이 나았다. 그 마음의 먼 곳에서 몸과 함께 살아가는 동안 바람이 불고 비가 내려 또다시 마음의 먼 곳이 생겨났다. 나는 또 머지않아 몸의 가장 먼 곳이 아파올 것을 예감한다. 좀처럼 가 닿을 수 없는 먼 곳이 있어서 나는 오늘도 바람이 불고 비가 내리는 마음을 살아간다. 내 몸의 가장 먼 곳에도 곧 바람이 불고 비가 내릴 거라는 마음의 일기예보를 예의 주시하는 오늘 밤도 깊어간다. 정선행. 옛사랑 보고 싶을 땐 정선 가야지. 골지천 아우라지 뗏목을 타고 흔들리면서라도 가야지. 여량 지나 오대천 만나는 나전 어디쯤. 하룻밤 발꼬락내 나는 민박집에 들러 아우라지 막걸리 한 동이 끌어안고 쉬어서도 가야지. 옛사랑 보고 싶을 땐 정선 가야지. 나귀가 없다면 나뭇잎배라도 타고 가야지. 나즉 조양강처럼 정선 가야지. 읍내 어디 버들가지에 배를 묶고 놀다가도 가야지. 옛사랑 못 찾으면 꼭디라도 닮은 주모가 내주는 곤드레 밥은 물려놓고 강냉이 막걸리 한 동이와 놀다 가야지. 30년 전 어디에서 길을 놓친 옛사랑 찾아 정선 가야지. 정선행 기차처럼 달그락달그락 찾아가야지. 그 어느 골목길에서 아직 솜사탕 들고 울고 있을까? 기차역 어디 노란 풍선 들고 여태 발 동동 굴리고 있을까? 옛사랑 보고 싶을 땐 정선 가야지. 여랑 어디 골지천 만나면 물어나 봐야지. 어떻게 흘러가면 송천도 만나고 오대천도 만나는지. 나는 왜 흘러가면서 자꾸만 사랑과 헤어지는지. 정선 숨어드는 아우라지 강에게 물어나 봐야지. 정선 떠나는 아우라지 강에게 물어나 봐야지. 비대칭 닮은 꼴. 드문 햇볕 아까워서 없는 사람 빨래도 해다 널며 살았다는, 성긴 별빛 아까워서 없는 사람 목숨까지도 그리며 죽었다는, 해방공간 서귀포 그 여인 4.3 사형수의 애인 고향숙. 햇병아리 같던 새끼들 아까워서
이 악물고 죽은 어머니, 가난을 대물림하기 아까워서 빚은 다 갚고 죽은 아버지, 어머니, 그 여인의 산의 아버지, 지난 세기의 연인들. 화산도 4.3 70번째 봄날. 세상 모든 슬픔의 출처는 사랑이다. 사랑이 형체를 잃어가는 꼭 그만큼 슬픔이 생겨난다. 사랑이 완전히 사라지면 슬픔은 완벽하게 나타난다. 화산도의 봄날 어디서라도 증명사진처럼 볼 수 있다. 사랑을 잃은 유채꽃은 붉게 피어선 진다. 어떤 사랑은 이별할 시간도 없이 한 구덩이에 묻혔다. 사랑을 잃은 동백꽃은 잎이 없는 가지에서 피어선 진다. 어떤 사랑은 죽음으로써 아이를 살려 품은 품 안에서 이별했다. 화산도는 땅과 바다가 단 한 번 사랑으로 피었다가 아직 꽃잎 지는 중이다. 오래도록 꽃잎 지는 이 섬에서는 사람의 사랑도 한 번 지면 오래오래 앓으면서 꽃잎 지는 현재 진행형이 된다. 어떤 꽃은 70번의 봄을 갈아엎고도 여태 사랑을 잃은 꽃잎으로 지고 있다. 갈라질 수 없는 섬, 흩어질 수 없는 섬. 갈라서지 말자고, 흩어지지 말자고 가슴을 내걸었다가 사랑을 잃은 영혼들이 저렇듯 온통 꽃잎으로 지는 중이다. 모든 슬픔의 출처는 사랑이다. 슬픔을 되돌려 사랑으로 온전히 하나 된 땅에 꽃잎 지고 싶은 원혼들이 여태 떠돌며 난분분 지는 중이다. 그렇다고 다만 무작정 지고 있는 것만은 아니다. 자세히 보면 예토를 되돌려 노란 꽃은 노랗게, 붉은 꽃은 붉게 필 그날의 대지 위로 꽃잎 나부끼며 여태 아직 지는 중이다. 머지않아 사뿐히도 내려앉아 온 섬을 뒤덮고야 말 꽃잎들. 세상 모든 슬픔의 환지 본처 사랑에게로 목하 지는 중이다. 맑은 땅에 닿을 날 실로 머지 않았다. 행방불명. 이 세상 어딘가에는 태어나서 단 한 번 날아올랐다가 죽을 때가 되어서야 비행을 멈추고 내려앉는 새가 있다. 한라가 낳은 오름에는 한 번 올랐다가 여태 내려오지 않는 사람들이 있다. 그들이 새라면 아직 하늘을 날고 있으리라. 그렇지 않고서야 아니 돌아올 리 없다. 세상 어느 바다에는 한 번 헤엄치기 시작하면 죽을 때가 되어서야
유영을 멈추고 가라앉는 물고기가 있다. 제주가 품은 바다에는 한 번 들어갔다가 여태 돌아오지 않는 사람들이 있다. 그들이 물고기라면 아직도 어느 심에 물살을 가르고 있으리라. 그렇지 않고서야 이리 아니 돌아올 리 없다. 중산간 둘레 어디 그들을 기다리며 한 번도 날개를 펴지 않고 살다 간 새들이 있다. 제주 바닷가 어디 그들을 기다리며 한 번도 지느러미를 지켜 세우지 않고 살다 간 물고기들이 있다. 그들의 꿈은 무자기축 생지옥 세상으로부터 영원히 행방불명 처리되는 것이었다. 나는 그저 한남댁이 올시다. 출근한 남편이 느닷없이 사라졌소이다. 느닷없이 무장대 가족으로 몰려 등에 업힌 딸아이와 함께 갖은 폭행과 수치스런 고문 끝에 느닷없이 징역형을 받고 무자년도 저무는 어느 날 딸내미와 함께 포대기도 모자라 포승줄에 묶여 느닷없이 제주에서 나는 사라져 갔소이다. 장독으로 다리가 썩어든 딸아이는 전주 형무소에서 사라지고 아이는 또 어떻게 생겨났는지요. 뱃속에 든 아기와 나는 전주를 떠나 멀고 먼 안동 형무소로 사라져 갔소이다. 사라지고 사라져 갔소이다. 꽃피는 춘삼월 안동 형무소 백꽃 속는 노역으로 낙동강 건너 다녔소이다. 마른 내만 보던 눈에 강은 어찌 그리 넓고도 깊던지요. 감귤꽃만 따던 손에 백꽃은 또 어찌 그리 부드럽던지요. 그만 이쯤에서 100번이고 1000번이고 사라지고 싶었으나 뱃속에 든 것도 생명이라고 명줄이라도 쥐어주려고 기축년 10월 차디찬 감방에서 도두떼기 받아준 딸내미 받아 안았지요. 동짓딸 만기 출소하여 어찌어찌 서귀포로 돌아갔지만 남편은 여전히 사라지고 없고 시댁도 불에 타서 흔적도 없이 사라지고 없고 갓난아기도 세상에 태어나 감귤꽃 한 번 못 보고 사라졌소이다. 여릿여릿 백꽃 같은 숨을 놓고 이름도 없이 사라져 갔소이다. 사라지고 모든 것이 사라진 어느 날 맥을 놓은 손을 잡아준 어느 손에 이끌려 한남하고도 남원하고도 서귀포하고도 제주 느닷없이 모든 것이 사라진 섬에서 나는 사라져
갔소이다. 꽃 소식. 제주 애월 어느 집. 몇 년째 꽃을 피우지 않는 제주 수선화 있지. 흙집 바람벽 아래 옮겨 심은 지 여러 해 되는 제주 수선. 다른 꽃 다 피고 져도 끝내 푸른 잎만 우두커니 때 되면 왔다가 때 되면 가는 제주 수선 있지. 같이 살던 사람 잃고 새집 지어 옮겨온 집주인 닮아선가. 그해 봄 주인장 따라 옮겨오면서 애월 바다 어디쯤 바람결에 꽃을 잃어버린 건 아닐까. 아니면 꽃 피우길 기다리던 그 눈길 없어서일까. 올해도 꽃 없이 한철 잘 다녀갔다는 소식. 리메오. 제1조선인 2세 리메오. 4.3 때 일본으로 건너간 제주 출신 아버지의 장명법에 따라 한자 발음이 조선이나 일본이나 같은 리메오. 비록 일본말을 쓰고 살더라도 일본인들 저도 몰래 조선식 발음으로 부를 수 있게 통일 조국에 돌아가더라도 이름만큼은 알아들을 수 있게 자전 뒤져 가까스로 찾아낸 이름 리메오. 허리 잘린 조국의 아픔을 숙명처럼 안고 태어났는지 어려서 신장을 알아 평생 허리 통증을 안고 사는 여인. 일본 열도 유일하게 조선인도 입학 가능한 의대를 졸업하고 폐암 전문의로 여럿 가슴 열고 닫았다는 제주 비바리. 김대중 노무현 정부 때는 서울 드나들며 사제 털어 일본보다 싼 값에 결핵약 사들여 북쪽으로 바리바리 보낸 제주 한림의 딸 리메오. 한림 어디 선산에 아버지 묻고 추석 되면 꼬박꼬박 찾아들더니 7, 8년 길이란 길은 모두 막혀 결핵약도 성묘도 냉가슴 마르며 하마나 서울 갈 날, 제주 갈 날 기다리는 내 친구. 교토와 오사카 오가며 남의 아픈 가슴 어루만지며 국적도 없이 자식도 없이 살고 있는 리미오. 애기 동백. 70살 애기 동백은 어디 있는가? 미안하지만 무작위축 제주에선 70은 고사하고 첫 돌을 넘기기도 어려운 목숨들 있었네. 신발 한 번 신어보지 못한 생목숨조차 쉽사리 죽임을 당했던, 살아서 오히려 더 지옥 같았던 무자기축 제주에선 태어나기조차 어려워 뱃속에서 죽어간 여린 목숨들도 있었네.
70살 애기 동백꽃은 어디 있는가? 생명을 얻은 해에 생명을 빼앗긴 영혼들이 피 맺힌 안가슴으로 솟구치는 빗줄기로 낸시빌레, 너분숭이, 옴팡밭, 몬주기알 어디 해마다 4월이면 목숨껏 솟구쳐 목숨껏 지고 마는 애기 동백으로 살아온다는데 와서는 곧장 뚝뚝 죽어간다는데 70살 애기 동백나무는 어디 있는가? 무술기해 70살 먹은 애기 동백나무 꽃은 그해 봄 잠시 다녀간 핏덩이 생명처럼 어디서 피어 뚝뚝 어디에서 지고 있는가? 꽃 같은 생명이었다고, 꽃같이 지고 말았다고, 그해 봄 능욕을 해마다 증언하겠다고, 증거하겠다고, 70해 봄 또 어디에서 피고 또 지고 있는가?